วันนี้ก็ได้มาฟังรายก๋านนะ สาระธรรมยามแลงภาคภาษายองเนาะ ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญยอดวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันนี้ได้ฮับฉันทานุมัติ ได้ฮับอนุญาตเนาะ มอบหมายถวายเวลาอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์เปิ้นมีภาระธุระบ่สะดวกมาจัด เพราะว่าเปิ้นไปยกยอดฉัตรพระธาตุเจ้าเจดีย์ปู๊นตี้วัดกิ่วแลน้อย อำเภอสันป่าตองเนาะ เปิ้นก็เลยมอบหมายหื้อตุ๊ลุงบริหารดำเนินรายก๋านไปก่อนเน่ออี้นะ ตุ๊ลุงก็มาตกมาแตนเปิ้นเน่อศรัทธาเน่อ รายก๋านตุ๊ลุงนี่ก็เปิดกว้าง ศรัทธาญาติโยมมีส่วนร่วมตวยกั๋น ถ้าเตื้อตุ๊ลุงมีกำตึก กำตึกหมายความว่ามันกึ๊ดหยังบ่ได้แล้ว มันหมดเฝ้าเอ้ย มันหมดเฝ้าเนาะ ก็อันนี้เฮาก็เป๋นกั๋นอู้เนาะ ก่อนจะจบชั่วโมงเฮาก็เอาไอ้หน่อยนึ่งอะกะ จบชั่วโมงแล้วก็มาต่อแถมเนี่ย เฮาจะลาคืนปอดมเอ้ยกะนะ แล้วต่อจากนั้นก็มาต่อกั๋นชั่วโมงตี้สองสุดท้าย อันนั้นนี่จะยาวหน่อยเน่อ จะเปิดสายให้หน่อย จะยาวหน่อย อัดก่อนอื่น ถ้าอู้ไปอู้ไป ตุ๊ลุงมาขี้ลืม มาอู้ไปตางหน้าติ๊กๆ จะได้ขอบคุณตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลา 15.00 น. ถึง 17.00 น. คือหมายความว่าตั้งแต่บ่าย 3 นะ โอกาสบัดนี้จ๋นเถิง 5 โมงแลงเน่อ ศรัทธาเน่อ 2 ชั่วโมงตวยกั๋น ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้ตำบลโข่งเปา อำเภอจอมตอง โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวาปีวรมานิตนะ และก็ต้านอาจ๋ารย์ชวลิต ชยวังโส เปิ้นได้เชื่อมสัญญาณไปเป๋นตี้เรียบร้อย สถานีตี้สอง สถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ เปิ้นตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนานะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง ครอบคลุมไปเถิงสามอำเภอ ฟังกั๋นติ๋มตี้ เช็คระบบละเสียงดังฟังชัด สถานีตี้สาม สถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ ซึ่งก็โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีตี้สี่ก็มนต์เสียงธรรม จากวัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เฮาเจ้าคณะอำเภอแม่แจ่มเน่อ ได้ขอบคุณตางต้านพระปลัดเนาะ ต้านพระปลัดอุทัย ตึงสองอุทัยตวย เปิ้นเป๋นพระเจ้าหน้าตี้เชื่อมสัญญาณไป ปี้น้องตางแม่แจ่มบึดก็โทรมาเน่อ แม่ขันแก้ว สถานีวิทยุชุมชนคนนาน้อย โด อันนี้เมืองน่านเมือเน่อ จังหวัดน่านนะ FM 91.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสุจินนนทธรรม ด็อกเตอร์ อันนี้เปิ้นเป๋นผู้อำนวยก๋านสถานีวิทยุสายตำปูน ปี้น้องเมืองน่านบึดก็โทรมาเน่อ ฝนตกหลาย สถานีสุดท้ายตี้หกก็บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอนี่ก็ 89.50 เมกะเฮิรตซ์ ซึ่งก็ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง ของป้อดมเน่อ ป้ออุดมพุทธวงศ์ บึดเปิ้นก็ถวายเวลา 1 ชั่วโมง เฮาจะได้พักเบรกเนาะ แต่บึดก็ได้ขอบคุณตางป้อดมแหมกำเนาะ อันนี้ก็หกสถานีตวยกั๋นเน่อ ศรัทธาญาติโยมตี้ฮับคืนไป ลิงก์สัญญาณไปสู่ เอาอัน ธรรมะภาคภาษายอง ไปสู่ปี้น้องศรัทธา ปี้น้องบ้านใก้บ้านไก๋ก็ได้ฟังกั๋นไป ไหนๆ ก็วันนี้ตึงได้ไปเยียะก๋านเยียะงานอย่างตันใด ปู๊ด ตะวันนี้นี่วันแบกหมอนแต๊ๆ เน่อ ศรัทธา มันฝนตกอะ แต่เมื่อคืนมาแล้วดู โอ้โห คืนแล้วนี่ตุ๊ลุงสะดุ้งตื่นกำนะ บีบโก้มส่องผ่อนาฬิกา 11 โมง 15 ปู๊ด มันแย่นมานะ หลังคาอย่าตะหักเฮา เสียดายมันเอาเหมือนนะ ลุงบังบ่เหมาะน้ำถ้วย เอาน้ำท่วมดอยน้อยให้กำนี่ไง เอาเข้า มันอ่อนไป อ่อนไป ก็เลยซีๆ คืนหุงอะ ภาคกลางวันก็จะมีป้าป้ายเน่อ เดี๋ยวนี้เอิ้นหมดแล้วนะ เอิ้นหมดแล้ว จะไปเดินเปิ้นเน่อ ลงเน่อ จะไปเดินเปิ้น มึนๆ ให้เปิ้นตก กั๋นอี้ยังแควนกะ บ่ต้องจุ่มเย็น วันนี้นี่พัดลมได้ทำงานเลย จุ่มเน่อเย็นใจ๋ อย่างแม่จันเดินสายว่าน่ะ ตกดีตกงาม มีฟ้าฮ้อง มีฟ้าแพะ มีลม มีกะฝน แต่กะเนาะ ตกดีตกงามแต๊ๆ เนาะ ขอบคุณเน่อ ขอบคุณตางเตวบุตรเตวดาพญาอินทร์ เปิ้นโปรยปรายข้าวตอกดอกไม้ ปิ้นฝนหาแก้ว ตกลงมาจุ่มเน่อเย็นใจ๋ อาหารก็มาต๋ามเมืองฟ้าแล้วเน่อ มันสังพ่อมั่ว สำหรับวันนี้ก็ อันตังวัดพระบาทอุดมน้ำบ่อซาววานี่ โดยเมตตาบารมีธรรมหลวงป้อใหญ่เฮาเนาะ ต้านพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่เฮานี่ เปิ้นโบสถ์เณรหมู่เน่อ โบสถ์เณรภาคฤดูร้อนนะ เปิ้นสองจังหวะ อันต๋อนบ่ายนี่ก็จะมีโบสถ์แถมวัดนี่นะเนาะ โอ้ นี่ก็ภาคภาษา ภาคอัน ภาคบ่ายเปิ้นโบสถ์แถม ช่วงนี้ก็จะมีงานโบสถ์เณรพ่องอี้นะเนาะ ศรัทธา มีบางวัดเปิ้นก็มีหลาย อันนี้ก็หลายสิบตุ๊นอยู่กั๋นเนี่ย ตี้วัดพระบาทอุดมนี่นะ เปิ้นก็ฮับกั๋นตุ๊นปัน ตุ๊นปัน ตุ๊นปัน แม่จงดี ป้อหมอ อินทร เชื้อกันทาเขาเนี่ย เปิ้นปิ้นเก๊าปิ้นกั๋นก็หลายท่าน แม่โบพัด บุญหลั่นเขาก้านี่ ป้อน้อย บุญปัน ป้อน้อยเขา แล้วก็แม่สายลุงเขาเนี่ย โอ้ เปิ้นสนับสนุนกั๋นหลายเนี่ย ฟังหลวงป้ออ่านจื้อนี่นะ หลายปัน หลายปัน พ่องก็สองตุ๊น สามตุ๊น สามตุ๊นก็ 3,000 เนี่ย โอ้ เป๋นดีโมนเนาะ แสดงว่าศาสนาของเฮายังก้านกุงลุงเริงเนาะ เปิ้นมีส่วนร่วม เปิ้นมีนักก็ฮอมนักนั่นน่ะลุงเอ้ย เฮามีน้อยก็ต๋ามบาตรต๋ามแฮง เปิ้นใจ้บังคับหรอก 100 200 20 30 ก็ฮอมกั๋นไปนะ แล้วก็แถมตี้นึ่งอันนี้ปู๊น ตี้อำเภอสบเมยนะ เปิ้นก็โบสถ์วันนี้เหมือนกั๋นเน่อ อาจ๋ารย์ปุ้ย อาจ๋ารย์ปุ้ยนี่เปิ้นเป๋นตุ๊เจ้าไทยนะ จากตางปู๊นน่ะ ชลบุรี ระยอง เนี่ยปู๊นน่ะ เปิ้นไปบำเพ็ญบารมีธรรม โบสถ์กู้ปี๋ เปิ้นโบสถ์ตั้งแต่วันนี้นะ วันตี้ 6 เถิง 18 6 เมษาเถิง 18 พฤษภาเนี่ย ก็วัดพระธาตุดอยน้อยได้ฮับอานิสงส์ก่อนเนี่ยกะ ตุ๊ปี้ปุ้ยเนี่ย เปิ้นก็ส่งเณรมา มาแล้วก็เอามาเฮนหนังสือตี้วัดพระธาตุโขงขาวเนี่ย ศรัทธา ต๋ามกู้ปี๋หลวงป้อไปกั๋น แล้วก็ปี๋นี้ก็เปิ้นจัดก๋านกั๋นเองเนาะ ตี้วัดน้ำออกฮู้อะนะ วัดเณรเขาเนี่ย แล้วก็อำเภอสบเมย จังหวัดแม่ฮ่องสอน ปู๊นน่ะดู ก็แถมมื้อก็จะมีพระน้อยมาเสริมแถมเนาะ ศรัทธาเนาะ ปี๋ไปก็น้องมาอันนี้นะ อ้ายจบไปแล้วก็น้องมาแถม ก๋านเฮนนี่บางคนนี่ก็เข้าใจ๋สนใจ๋ก๋านศึกษาฮ่ำเฮน แต่บางตุ๊นนี่โห บ่ไปก็อินดูเขาแต๊เน่อ มันไปมันหล่อโถมันเหมือนเปิ้นนะ เปิ้นก็เลยสึกหาลาเพศ ไปเลี้ยงงัวเลี้ยงควาย ไปจ้วยป้อจ้วยแม่เหีย โอ้ เป๋นดีอินดู แต่บางตุ๊นนี่ก็ไปเถิงดวงดาว ไปเถิงดวงดาว หลวงป้อส่งไปตี้อัน มจร เนี่ย แปลว่าม่วนเจียนลำนี่ก็หลายก้อหลายตุ๊นอยู่ เมืองฝาง อันขอประกาศอันนี้มันก้ำเน่อ แม่จงดีเปิ้นฝากประกาศมา ในวันตี้ 30 เมษานี่ ศรัทธาญาติโยมสายบุญเฮาตังเมืองฝาง โดยแม่จงดีเชื้อกันทานะ เปิ้นก็จะน้อมนำเอารถตู้ เดี๋ยวนี้ได้สองคันตู้แล้วนะ สองคันตู้แล้ว ในวันตี้ 30 นี้เฮาจะมีก๋านไปสะเก๊าดำหัวครูบาอาจ๋ารย์ ตี้เปิ้นออกรายก๋านนี่กะนะ ไปกั๋นหลาย แล้วก็ สายตางานเมืองฝาง แม่อาย ไชยปราการก็ดี ใผจะไปก็ติดต่อได้เน่อ ตี้คุณแม่จงดี เชื้อกันทา ผู้นำบุญเฮาตางสายฝางนะ แต่ว่าใผไป เปิ้นจะจัดรถหื้อนะ แล้วก็เบอร์เปิ้นมีต๋ามนี่เน่อ ลงเน่อ จดจื้อไว้เน่อ จดเบอร์โทรของคุณแม่จงดีไว้ 084 041 0532 นี่ 084 041 0532 อันนี้เป๋นสายตรงมือถือของคุณแม่จงดี เชื้อกันทาเน่อ ลงเน่อ ก็เฮามากึ๊ดผ่อ เปิดหูเปิดต๋ามันคุ้มซะนะ บริการก้ารถ นั่งรถตู้ อัน NPE โห บ่ใจ้ก่ะ ITV PIV ก่ะ แต่ว่ารถแอร์ เอ้า มันง่าย รถแอร์อย่างดีเน่อ ปรับเอนนอนได้สบาย 300 บาทเน่อ แต่ละตี้นั่งนะ รถตู้ติดแอร์อย่างดีนะ ติดต่อได้นะ ตี้คุณแม่จงดี อันนี้ก็ประกาศไงเนาะ พูกตัดประกาศแถมเนาะ สายตางตุ๊ปีเลินก็จะไปเน่อ ใผอยู่ใก้ตุ๊ปีเลินนะ วัดสันโค้ง อำเภอแม่อายก็ดี ก็ตุ๊ปีเปิ้นก็จะไปนะ อ้าว อันนี้ก็เป๋นรายก๋านรายงานต่างๆ ศรัทธาญาติโยมตังหลาย วันนี้ฝนก็ตกดี จุ่มเนื้อเย็นใจ๋เนาะ เมื่อว่าจุ่มเนื้อเย็นใจ๋ ตุ๊ลุงก็จะเอานี่มาอ่านหน่อยเน่อ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ วันนี้ก็อู้กั๋นไปต๋ามสบายสบาย ศรัทธาญาติโยมจะไปเขตกั๋น ฝนตกมามันเย็นอกเย็นใจ๋อะนะ จุ่มเนื้อเย็นใจ๋แต๊ๆ มันมีก้าลม มันมีก้าฝน มันมีลม มีฟ้าแผะฟ้าผ่าหยัง แล้วก็ศรัทธาญาติโยมตังหลาย สำหรับเฮาตี้สูงวัยเนาะ สูงวัยนี่เรียกว่าปัจฉิมวัยตั้งแต่ 50 ขึ้น เอ้า เนาะ 50 เถิง 90 หรือว่า 100 ปี๋นี่นะ เปิ้น คุณหมอเปิ้นแนะนำนะ ง่ายๆ แล้วก็มีประโยชน์สำหรับคนแต่ละคนเฮา เดี๋ยวนี้เฮามีอายุแล้ว เช็คหยังพ่อง ตรวจสอบเสมอ นึ่ง วัดความดันโลหิตเนี่ย วัดความดันโลหิต ตุ๊ลุงนี่ถือเป๋นปกติอยู่เนาะ 132 อะ 132 อะ เออ อันนี้ก็ อันจำเตเฮาเจ็บหัวโมตากา นักดังงอนตึกกึกกายนะลุงเอ้ย กั๋นนักดังงอนตึกกึกนะ เช็คผ่อเนาะ เช็คผ่อความดันผ่อนะ เออ ถ้าว่าใผความดันสูงก็กิ๋นขามป้อมหั้นเนาะ กิ๋นขามป้อมอะ แล้วก็ ถ้าว่าความดันใผแต้มนี่แปลว่ากิ๋นเบียร์ว่าแต้ม แต้มหมู่นั้น อันนี้ เอา อันตี้สองเนาะ น้ำต๋าลในเลือดนะ เช็คผ่อน้ำต๋าลในเลือดผ่อเนาะ แล้วก็อันตี้สาม ไตรกลีเซอไรด์ แปลว่าหยัง ไตรกลีเซอไรด์นี่นะ สี่ คอเลส ลอตเตอรี่ก็บ่ใจ้ บ่ใจ้ สิมาเนาะ คอเลสเตอรอล เออ นะ คอเลสเตอรอล ข้อตี้ห้า หลวง กรดยูคาลิก เออ ยูคาลิกมันเก๊าไม้นี่ กรดยูริก กรดยูริกนะ เออ แต่ว่าไปยังยูคาลิปตัส อันนี้ห้าอย่างนะหลวงเนาะ เช็คผ่อเนาะ เออ เช็คผ่อ ต๋าลายเวินๆ กำหยังก็ไอ้น่ะ วัดผ่อก่อนกั๋นเนาะ วัดผ่อพ่อง แล้วก็ต่อไป สิ่งตี้ต้องลดหื้อได้ อย่างน้อย จบเลย อันนี้มันเป๋นตั๋วต่างประเทศ บ่ฮู้เรื่องเลย ขนาดเฮาว่าเฮายังบ่ฮู้เรื่อง สิ่งที่ต้องลดลงให้อย่างน้อย จบเลย อันนี้นะ มันเป๋นตั๋วต่างประเทศ ตั๋วอันสหรัฐ เออ ตั๋วอังกฤษเนาะ นึ่ง เก๋อเนาะหลวงเนาะ เก๋อนะ ลดพ่องไปกิ๋นจิ้มอะ ไปกิ๋นจิ้มล้ำไป เผ็ดก็จะไปกิ๋นล้ำไป ขนาดตุ๊ลุงมักพริกแด่ลูกโดดแต๊ๆ ตุ๊ลุงลดไปฮะ ลดไป เก๋อจะไปกิ๋นนักล้ำไป เก๋อเนี่ยได้หลายนะ เพ่ก็ได้หลายนะ คนยองเนี่ยมีเปรียบเนาะ ไปเจียงใหม่เนี่ยเพี้ย ไปตางเมืองน่านนะ มันสามารถเพี้ยน้อยเดียว เออ ก็มานั่นละปูนเพ่ ได้จะหลาย โขมเขออะเนาะ เก๋ออะดู ข้อตี้สอง น้ำต๋าลนะโยมเนาะ น้ำต๋าล นี่ ข้อตี้สาม แบ่งฟอกขาวเนี่ย แป้งฟอกขาวเนี่ย ไปกิ๋นนักเลยโลเน่อ แป้งฟอกขาวเนี่ยนะ จุ๊บแป้งทอดนะกะ สี่ ผลิตภัณฑ์นม ห้า ผลิตภัณฑ์แปรรูป แล้วก็หก ก้อนสำเร็จรูป นี่เป๋นตั๋วต่างประเทศ ตุ๊ลุงก็จบสูงเหมือนกั๋นได้ ไม่ลงฮู้เรื่องอะ ก็ไปฮู้เรื่อง ขนาดตุ๊ลุงว่า ตุ๊ลุงก็ยังฮู้เรื่อง ว่าไปเนาะ อาหารตี้ต้องก๋านนะโลเน่อ อาหารตี้ต้องก๋านก็มีหยังพ่อง ก็มันก็มีลาบ บ่ใจ้ มีนึ่ง ผัก โอ้โห กิ๋นผักไม้ไส้เขือพ่องโล แก๋งผักละกา จ่อผักปังกา เอี้ย จ่อผักกาดกา แก๋งแคกา หมดเนี่ย กิ๋นผักเป๋น กิ๋นยาเป๋นหลัก กิ๋นผักเป๋นปลา เฮ้อ กิ๋นผักเป๋นยา กิ๋นป๋าเป๋นวิตามินนะโลเน่อ จิ๊นเนี่ยไปกิ๋นเอาลำไป จิ๊นนะ ตี้จริงมันก็จัดลำอะ มันมังสวิรัติเฮ เพราะว่าจิ๊นนี่มันไปอุดเส้นเลือดไงวะ เปิ้นว่าหมอนะ หมอว่า บ่ใจ้เปิ้นว่าหมอ กิ๋นก็จะไปกิ๋นอย่างเปิ้นโลเอ้ย มีหยังก็กิ๋นไปเต๊อะ เดี๋ยวนะ สอง กิ๋นตระกูล พืชตระกูลถั่ว แน่ พืชตระกูลถั่วโล ถั่วดินตุ่มเนี่ยกะ วันนั้นก็ วันศีลก็ คนเฒ่าเอามาตานหื้อถุงนึ่งกะ ตุ๊ลุงก็มาแกะ แกะต๋ำน้ำพริกถั่วดินลำเน่อ เอาต๋ำน่ะ ก็ไปมีหยังก็จี่พริกหนุ่มมานะกะ จี่หอมไว้พ่อง จี่หยังพ่องก็ต๋ำตวยกะ อันนี้แกะน้ำ แกะใส่ต๋ำ มันปวดตัวอย่างน้ำพริกอัน เฮาอย่างเปิ้นนั้น ต๋ำน้ำพริกอันต่ออะ เหมือนนะ แต่รสชาติมันเหมือนกั๋น พืชตระกูลถั่วนะโลเน่อ สาม ถั่ว แน่ สาม ถั่ว สี่ น้ำมันสกัดเย็น มะกอก มะพร้าว นี่ ห้า ผลไม้ ผลไม้นี่ก็หลายอย่าง จะเป๋นม่วงสุกก็ดี เต้าสุกก็ดี แตงสุกก็ดี ถั่วเลนเนี่ยกะ อันหมู่เนี่ย อันนี้ว่ากิ๋นผลไม้พ่อง เขียวหวานพ่องเนี่ย สามสิ่งตี้ควรลืมนะ สามสิ่งตี้คุณควรลืมนะโลเน่อ แม่หลวงลืมหยังพ่อง นึ่ง อายุของเฮา ลืมไปเต๊อะ จะมาเต๊อะ อายุเป๋นเพียงตั๋วเลขเอง อายุเนี่ย ลืมไปเต๊อะ เดี๋ยวนี้ตะเฮือ โอ้ ไปมาถามอายุนะ เขาถามตุ๊ลุงหลายเตื้อ ตุ๊ลุงก็ได้ 30 ป๋ายเนาะ 30 ป๋ายสองเตื้อ ได้ 30 ป๋าย ข้อตี้สอง อดีตของเฮาเนี่ย มันจะเป๋นจาใดก็บ่ฮู้ อดีตเป๋นของปัจจุบันนะ โอ้ เข้าใจ๋เลย อดีตเป๋นตี้เรื่องตี้ผ่านมาแล้วโล อย่างตุ๊ลุงเกยว่า อดีตเนี่ย คือวันเฮาของเฮาเนี่ยมันมี 3 วัน ว่าเนี่ยมันตึงแก้ไขตึงบ่ได้แล้ว เป๋นอดีตไปแล้ว พูกก็ยังมาเถิงอนาคตะ แต่เอาปัจจุบันไว้ก่อนเนาะ คือหมายความว่าอดีตของเฮาเนี่ย มันจะหื้อพ่อง มันเป๋นนักรบ มันมีบาดแผลพ่อง มันก็เป๋นธรรมดา สุกเสริญมาพ่องเนี่ย ตอนเด็กก็ โอ้ ฮ้าย ยามเมินหนุ่มฮ้าย แต่เฒ่ามากลายเป๋นดีอีกก็มีนะ แต่ก่อนเฮามาผ่อเลาะหลายคนนะ ตี้เปิ้นเกยล้มเหลวในชีวิตโล มีคนนึ่งอะ เปิ้นว่าเป๋นคนขี้เหล้านอนกองนะ ก่อนนี่ขี้เหล้านักนะ ซะนะ อัน บ่ใจ้นัก ก็คือว่าเปิ้นเมาเหล้า แล้วเฮาเป๋นละอ่อนไปผ่อเปิ้นนะ มันตึงนอนต้มอันน่ะ ขี้หมาโฮมหยังหัวไอ้น่ะ คนเฒ่าเปิ้นก็บอกว่าเอาน้ำ เอาอันเนี่ย เอาผ้าเนี่ยนะ เอาไปจุบๆ น้ำขี้หมาแล้วมาปั่นหยอดใส่ปากว่ามันได้กายเหล้าหน่ายเหล้าอี้วะ โธ่ มาตึงเป๋นเปอะเป๋นโตหมดเน่อ ยุบอัน ยุบเหก๋างกองก้าม ไผมาฮ้องฮู้คิงก็มีนะ แล้วบั้นปลายจีวิตเปิ้นซะนะญาติโยมเนาะ ก่อนนี่เปิ้นเมาเหล้า เมาเหล้า เมางานใดงานนั้นน่ะ แล้วมีหั้นคนนึ่งเมางานใดงานนั้น เขาก็หามไปนะ เอาไปนอกกองปู้นตี้อ้ายเปิ้นว่า แต่ก็ห่อหามไปจัดไก๋อะ มันก็บอกว่า สูเยงหาเอเตอบ่ แหมหน่อยสูเตอไหวหาไหน มันแหลนปากอื้อเนาะ อยู่ดีคืนดีโยม มันกลับอกกลับใจ๋ละลดละเลิกหมด มาบวชเป๋นตุ๊เจ้า นี่ ได้ไหวมันแต๊ก่ะ มาบวชเป๋นตุ๊เจ้าก็ตั้งอกตั้งใจ๋ฮ่ำเฮน ศึกษาฮ่ำเฮน แล้วก็จบสูตรจบโยแล้ว เปิ้นขึ้นนิมนต์ไปเป๋นตุ๊หลวง ไปเป๋นตุ๊หลวงแถมตี้นึ่งนะ ปวดโต ปารมีเปิ้นจะได้หมดเนาะ ก็มาบวชเมื่อเฒ่าเนี่ย แล้วก็ แป๋งหยังก็มีกับคุณมาจ้วยว่ะ แป๋งหยังก็แล้วเวยว่ะ แน่ เอี้ยแน่เปิ้นว่านะ ศรัทธาเนาะ กิ่วปูกิ่วดอยเฮาผ่อหัน กิ่วคุณเนี่ยผ่อบ่หันนะ นะ มันเป๋นอย่างอั้นเนาะ สอง อดีตของเฮาเนี่ยจะเป๋นจาใดบ่ฮู้เนาะ แล้วก็สาม ก๋านร้องเรียนของเฮา นี่ ก๋านร้องเรียนของเฮาเป๋นจาหื้อบ่ฮู้เนาะ ต่อไปสิ่งสำคัญสามประก๋านมีหยังพ่องหลวง สิ่งสำคัญสามประก๋าน มันก็มีนึ่ง เปินเนี่ย เปินกิ๋นหาง่าย เปินต๋ายหายาก สหายของเฮาเนี่ย มิตรแก้วสหายคำ เปิ้นเรียกว่ากัลยาณมิตรนะ คือมิตรแท้มิตรเทียม เปิ้นมีแท้หมอ มีหั้นหลายละหลวง มีหั้นหลายเนี่ย จะหมู่มีสัก 10 ป๋ายเนี่ยก็ฮะ ไม่กี่คนว่าแล้วมันเป๋นนักเลงผ่อโด เป๋นหัวโจกโล ไปแอ่วงานต่างบ้านกะ ไปปะคู่อริก็ต่างบ้านเหมือนกั๋นนะ ว่าเป๋นหัวโจกกั๋นเนาะ ก็เดี๋ยวมันจะเอากั๋นแล้วโด เอามือสองอันเนี่ยแต่งอย่างในหนัง เอาหมู่เฮาลุย มันก็หกเข้าไป เปื้อจะหมู่ไป ลูกน้องไปสักคนอ่ะ ปวดเปิ้นลิ้นนี่ ปวดหัวปูดหัวเป่า สหบาทาเข้ามาใส่ มาจ้วยกั๋นแต๊ เลี้ยงเหล้าหื้อจัดดีนี่ ปวดโธ่ มันก็ปะคู่อรินะ เอาหมู่เฮาลุย เอามืออันกวักอย่างกวักตังหลังไปตังหน้า ตึงสองเบื้องเนาะ เอาหมู่เฮาลุย เอ๊ะกะ ปวดโธ่ เปียบว่าเขาบ่ไปสักคนว่ะ อันนี้มันจะเปินแต๊เนี่ย มันก็หกไปคนเดียว ผ่อตังหลังปื๊ดหายแซบ ปวดกั๋นนั้นกับปวดสหบาทาเข้าใส่กับตุ๊บตับตุ๊บตับ โห ปอหนุ่ม จ้วยกั๋นแต๊เนาะ เปินหรือว่าสหายเนาะ สอง ความกึ๊ดเชิงบวกของเฮานะ ไปกึ๊ดไปตางลบเนาะหลวงเนาะ กึ๊ดไปตางบวก เอานะ แล้วก็สาม บ้านตี้สะอาด ตี้น่าอยู่เนี่ย ถ้าพ่องในแม่บ้านบางคนเนี่ย อันยาแม่บ้านเยียะเผี้ยวหอเผี้ยวเฮือนนะพ่อง ก็มาเยียะเถิงปี๋ใหม่ตวยนี้ตุ๊นะ โอ้ ปี๋ไหนจะเผี้ยวเติงวะ ในโฮไฟนะ มันตึงมีกาซองน้ำมันหมูกา ตี้อื่นบ่นำใจ้บ้านเฮาแหละ โธ่ ตี้อื่นต่างประเทศปู๊น โธ่ จ้านดีกว่าลายๆ มันจะฮู้กับใผเนาะ เนี่ย ศรัทธาญาติโยม บ้านเฮาต้องสะอาดเนาะ หมดใสไว้ยะ แต่บางคนนี่อนามัยแต๊นะลุงนะ อนามัยแต๊ เผี้ยวหอเผี้ยวเฮือนนี่ โอ้ ก่อนนี่เปิ้นเฮือนไม้ยะ เฮือนไม้แล้วก็เปิ้นเอาอันเนี่ย เอาน้ำมันกัดแล้วก็ผสมกับหยังน่ะ กับอันขี้ผึ้งหยังเนี่ย เปิ้นเอามาถูเฮือนเปิ้นน่ะ เหลือมามาแหละ โอ้ เหมือนลุยๆ แหละ ลูกเวียน้อยน่ะขึ้นไปน่ะ ตางยาง ตางยางนี่ แขบก็บ่สุบเนาะ มีกะฮอยตี๋นน่ะ สุมาเนี่ย นี่ เดี๋ยวนี้มันมีเอา หายากอะเนาะลุงเนาะ เฮือนไม้นะ เฮือนไม้ยกปื๊นนี่นะ แล้วก็ตังปื๊นเอางัวควายแหล่งนี่นะ มันใค่มีอ๋อ ไปหันตางเมืองยองปู๊นมีอยู่ ไปผ่อเลาะในคลิปอะ ตางเมืองยองนะ แล้วก็เอางัวควายอย่างเฮาเมื่อก่อน เอางัวควายเข้าแหล่งนะ แล้วเปิ้นจะมีตั๋วโฮ่ง ตั๋วโฮ่งงัว ตั๋วโฮ่งควายดอก เอาไม้เข้าสอดแล้วก็เอาลิ่มเข้าจดจดจด เอาลิ่มเข้าจดจด เนี่ย กั๋วว่าขโมยจะมาเอาไอ้จ๊ะ อ้าว สามสิ่งพื้นฐาน อ่ะ สามสิ่งพื้นฐานง่ายๆ นะลุงเนาะ นะ ง่ายๆ นะ นึ่ง ยิ้ม แล้วก็ใค่โหเสมอว่ะ นะลุงเนาะ อันนี้นะ ข้อนึ่งนะ ยิ้มนะลุงเนาะ เป๋นก๋านตี้ลงทุนหน้อยตี้สุดอะ ส่งรอยยิ้มไปเต๊อะ ใผยิ้มตอบบ่ยิ้มตอบก็บ่เป๋นหยัง ก๋านใผยิ้มนี่หมายความว่าผู้นั้นนี่มีอารมณ์ร่าเริงแช่มชื่นเบิกบานเนาะ ถ้าว่าใผยิ้มกึกมึกอยู่หั้น ปวดโห โอ้ย ผ่ออย่างโง่โศก ใผจะไปเข้าใก้เนาะ ตุ๊ลุงเซาเตอก็บ่ใค่ยิ้ม เซานั้นก็ฝืนยิ้มไปอะกะเนาะ เอาอกเอาใจ๋เปิ้น ใค่โหวันค่ำ บ่ใจ้เนาะ ใค่โหวันค่ำ บ่ได้ส่งสนปุ้งเนาะ หัวเราะเสมอ เอ้ย ดู ยิ้มแล้วหัวเราะเสมอ ลุงเนาะ จะไปอุ้มตุ๊กข์ จะไปกึ๊ดโศกเศร้าเหงาหมองซึมเศร้า หื้ออยู่กับหมู่กับฝูงกับลูกกับหลานนะ หื้ออยู่ ไปอยู่คนเดียวมันกึ๊ดไปนักนะ ศรัทธาเนาะ มันมีใผอะตุ๊ ลูกหลานเขาก็ไปเยียะก๋านเว้ย แม่อยู่บ้านคนเดียว ก็เอาวิทยุเนี่ยกะหลวงเป๋นกู่อะเนาะ มีวิทยุก็บอกหื้อเขา ซื้อวิทยุน้อยหื้อแม่สักเครื่อง แล้วมันจะเถิงปันหรือ 300 เนี่ย หลวงก็ฟังอันวันค่ำก็ไหล เพราะว่ามูลหาว่ามันตึงมีธรรมะ กั๋นแล้วก็ฟังเพลงก็ได้เนาะ คลายเครียดกั๋นไปเป๋นวันเป๋นวันไปเนาะ แล้วก็ข้อสามเนาะ ข้อสาม ข้อสองกั๋นเนาะ ออกก๋ำลังกายเป๋นประจ๋ำในจังหวะสันตนา บ่ใจ้ ในจังหวะที่คุณชอบ ของคุณเอง นี่ มันจังหวะสันตนาแม่นว่า หลวงออกก๋ำลังหื้อพ่องเน่อ หลวงออกบ่ได้ก็ เอ้ย ก็แกว่งแขนหั้นเน่อ แกว่งแขนปั่นจักรยานกลางอากาศพ่องก้า ไอ้เนี่ย ตุ๊ลุงก็เตียว เตียวไปหาหัวหนักแล้วเตียวขึ้นมา ปูดทนลิ้นห้อย มันไก๋มันสูงอะหลวงเน่อ เอาก๋ำลังแข้งก๋ำลังขา ได้หื้อรอบนึ่งก็ปอดีนะ แต่มันบ่ได้สม่ำเสมอเหมือนกั๋นเน่อตุ๊ลุงนะ แล้วก็ตรวจสอบควบคุมน้ำหนักของคุณ หลวงน้ำหนักมีตะหื้อเนี่ย ตุ๊ลุง 70 ปอดีอะ หนักเบาก้าฮะเนาะ ปอดีอะ มาตรฐานอะ 70 น่ะ โห ใค่แก่ไปก่าตุ๊ เมื่อก่อนนี่ 75 กั๋นเนี่ย ก่อนนะ เดี๋ยวนี้มันลดมาพอแล้วตุ๊ลุงอะนะ มากิ๋นข้าวลำนะ อย่างว่านะ กิ๋นจั๊วฟักปังดีนะกะ ให้ตรวจสอบการควบคุมน้ำหนักของคุณ นี่ อ้าว ข้อตี้เจ็ดนะหลวงเน่อ เอาเจ็ดอย่าง เจ็ดอย่างนะ เจ็ดอย่างเนี่ยหลวงไปลืมเน่อ ฟังเน่อหลวงเน่อ เกยว่าแล้วกำนะ อันนี้ของแม่เดือนเพ็ญ ทิมหว่าง เปิ้นเอามาบอกหื้อนะ ศรัทธา โอ้ เข้าท่าแต๊เน่อ ขอบคุณแม่เดือนเพ็ญเน่อ เจ็ดสิ่งตี้จ๋ำเป๋นเน่อหลวงเน่อ หลวงจะไปอดเน่อ ข้อตี้หนึ่งนะ จะไปรอจุนว่าเฮาเนี่ยกระหายน้ำเถิงดื่ม เนี่ย ใค่อยากกิ๋นน้ำ เอาน้ำแอมมาหั้นนะหลวง เอาน้ำแอม ใค่อยากก็กิ๋นไป แต่ไปกิ๋นบึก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  กิ๋นก่อยกิ๋นไปเตื้อน้อยเตื้อน้อย เยียะก๋านไปนะ ถ้ากิ๋นนักล้ำไปก็จะถ่วมปอด เพราะว่าน้ำนี่นะมันขับถ่ายเนาะ ศรัทธาเนาะ ขับของเสียนะ ขับปัสสาวะเฮานี่กะ ลุกมาเจ๊าก็ฉันน้ำ กิ๋นน้ำเข้าไป หลวงเอ๋ย ข้อสอง จะไปรอจุนกว่าเฮางงแล้วจึงหลับจึงนอนเนี่ย โอ้โต้ นี่แต๊กะ คันใค่หลับก็หลับนะหลวงเน่อ ใค่นอนก็นอนเหยียดแอวหื้อพ่อง บทว่าเฮาบ่ได้หลับเนี่ย ก็เวลาเฮามาเมื่อเจ๊าเนี่ย ต๋ามันมามิ่งๆ มองๆ กั๋นนะ ยิ่งว่าคนขับรถนี่สำหายเนี่ย ง่วงก็ให้รีบหลับแน่ ง่วงแล้วอย่าขับ เนี่ย เปิ้นว่า ข้อตี้สาม อย่ารอจนกว่าเราจะเหนื่อยถึงจะพักเนี่ย คันเวลาเฮามอยก็ยั้งนะหลวงเน่อ คันเวลามอยก็ยั้ง จะไปฝืนสังขาร เนี่ย จะไปฝืนสังขาร เมื่อมันเหนื่อยมันเมื่อยลำไปก็พักแค่กำนึ่ง เฮาจะไปฮับจ้างใผ หลวงเนาะ ก็เยียะไป ข้อตี้สี่ อย่ารอจนกว่าเราจะป่วยถึงไปรับการตรวจสอบ ตรวจสุขภาพ เนี่ย หลวงเอ๋ย เฮาอยู่ดีกิ๋นได้อะ เหมือนใผเจ็บปิ๋น เฮาไปผ่อโฮงยา แต่มีสัพพะ หลวง อย่างว่า อย่างสายระยงระยางกำเนี่ยก็นะ เฮาผ่อในห้องตี้เปิ้นนี่นะ ตุ๊ลุงจะไปโฮงยาสวนดอก ไปผ่ออันตึกทรงอาพาธก็นะ ตุ๊เจ้าก็เจ็บก็ปิ๋นกั๋นนะหลวงเน่อ ห้อง จุว่าห้องพิเศษก็บ่ใจ้ว่าว่างนะ เวลาเจ้าคณะพระครูมาเปิ้นก็เอาไปห้องพิเศษพ่องเอ๊ะกะ อย่างตุ๊ลุงเขานี่ตุ๊เจ้าธรรมดาสามัญนี่เนาะ ก็นอนห้องโล่ง ห้องโล่งนี่ดีนะ มันจะหมู่หลายอะ มันห้องโล่งดู ห้องยาวเนี่ย โอ้ ไปผ่อในตุ๊เจ้าพนายก็เจ็บก็ปิ๋นกั๋นเมื่อนาหลวงเอ๋ย แล้วเปิ้นก็ตึงว่าถ้าใผดูแลตุ๊พระตี้เปิ้นอาพาธนะ เหมือนกับดูแลเหล่าพระตถาคตะ ตถาคตว่ะนะ ไป เตื้อตุ๊ลุงไปนะ เปิ้นนิมนต์มาฉันเพลนี่นะ เปิ้นมีเจ้าภาพหรอก ตี้โฮงยานะ โฮงยาสวนดอกเนี่ย แล้วเปิ้นถวายสตางค์คนได้ 50 50 อะ พอดีนี่ ตุนได้ 50 50 เปิ้นมีผู้ใจ๋บุญหรอก มาถวาย เปิ้นว่าไปต๋ามวัดนี่ก็ยำแหน่นใจ๋เต้าตี้เปิ้นเจ็บป่วยเมื่อยไข้ แล้วก็ญาติ หรือว่าพระเณรตี้เปิ้นมาเฝ้าครูบาก้าอะ เปิ้นก็ไปตานนะกะ แล้วก็ไปผ่อเตื้อโฮงยุกโฮงยา มันมีสัพพะนะหลวงเน่อ อย่าไปเจ็บป่วยแล้วก็ค่อยไปปรึกษาหาหมอ เหมือนรถอะ สะระ รถเฮานี่นะ เฮาขี่ตึงวันนี่นะ คันมีอาก๋านก็เอาไปละตี้อู่นะ มันเสี้ยงนักเนาะ ก็เวลามัน เฮาขี่มันหนักลำไป มันก็ขี่เฮาหนักแค่หมด ก็เวลามันเจ็บมันผินมาน่ะ ไปฮักษา ไปเข้าอู่นะ โต เสี้ยงหนักเน่อ เสี้ยงหนักแค่หมด เออ เถิงไหนแล้วเดี๋ยวนะ อย่ารอจนป่วยแล้วค่อยไปตรวจสุขภาพ ข้อตี้ห้า อย่ารอให้ปาฏิหาริย์วางใจพระเจ้า นี่ หก อย่าสูญเสียความมั่นใจในตัวเองนะ เฮาต้องมั่นใจ๋ในตั๋วเองนะลุงเน่อ แต่ว่างานก๋านเนี่ย เฮาจะเยียะได้ เออ ต้องมีความมั่นใจ๋ในตั๋วเองนะ ข้อตี้เจ็ดลุง อยู่ในเชิงบวก และหวังว่าพรุ่งนี้คงจะดีขึ้นเสมอ จบนะ ศรัทธาญาติโยมตังหลาย นี่ก็ขอบคุณแม่เดือนเพ็ญเน่อ เปิ้นส่งมานะ แล้วก็มีหลายท่านด้วยกั๋นนะ แต่เอาไว้ว่าวันใหม่แถมเนาะ ปี้น้องตัง ปี้หนานตังดงนิมิตตวย ดงนิมิตนี่ก็เปิ้นก็เขียนมางาม โมนแหละ เอาไว้ว่าวันปุธเนาะ มื้อคืน อ้าว ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวันดี วันจักรีโตยเนาะ วันเม็งก็สดใส วันไตก็หมดปอด เป๋นยอดมหาธนัง ตุ๊ลุงก็มาตกมาแตนอาจ๋ารย์พระครูไป เวลาเฮาบ่อยู่ก็เปิ้นแตน เวลาเฮา เปิ้นอยู่ก็เฮาแตนไป เอี้ย ศรัทธาญาติโยม คืนเปิ้นก็จะไปลืมเน่อ ฟังพระอาจ๋ารย์เน้นหลักปัญโญนันท์ เอิ้นไปตังปี้น้องกลุ่มมัดหอมตวยเน่อ ตังห้วยก้านบ้านโฮ่งเน่อ เปิ้นก็ว่าฟังตลอดนะตุ๊เอ้ยนะ แต่ว่าบ่โทรบ่ได้ เปิ้นฟังกั๋นเป๋นกลุ่มเป๋นก้อนนะ กลุ่มของเปิ้นก็มีห้าหกคน เปิ้นฟังตลอดต๋อนแลงนี่นะ ขอบคุณเน่อ ปี้น้องห้วยก้าน บำเพ็ญสงเคราะห์ นี่ อันนี้แหมบทความนึ่งก็คือเป๋นก๋านบำเพ็ญก๋านสงเคราะห์ สงเคราะห์คือจ้วยเหลือซึ่งกั๋นและกั๋นนะ ศรัทธา อนุเคราะห์สงเคราะห์นี่นะ เป๋นก๋านจ้วยเหลือซึ่งกั๋นและกั๋น คือก๋านปฏิบัติหลักก๋านสงเคราะห์ หรือว่าธรรมเครื่องยึดเหนี่ยวใจ๋คน ธรรมเครื่องยึดเหนี่ยวใจ๋คน แล้วก็ประสานหมู่ชนหื้อความสามัคคีกั๋น เนี่ย เปิ้นเรียกว่าหื้อความสมัครสมานสามัคคีกั๋น เรียกว่าตางพระเปิ้นบอกว่าสังคหวัตถุนะ มีสี่อย่างเนาะ มีสี่อย่าง สังคหวัตถุมีสี่อย่าง มีหยังพ่อง หนึ่ง ตาน นี่ สอง ปิยวาจา สาม อัตถจริยา สี่ สมานัตตตา นี่ มีสี่อย่างไงหลวงนะ ก๋านปั๋นนี่แปลว่าหยัง ตานเนี่ย ตานแปลว่าหื้อปั๋นวะ ศรัทธา ข้อตี้หนึ่งนี่นะ ตานนี่แปลว่าหื้อปั๋นเนาะ หื้อปั๋นหยังพ่อง โอ้ เฮาไปผ่อคลิป ละอ่อนหนุ่มคนนึ่งเนี่ย อุ้ย หันคนเฒ่าเปิ้นขายโคขายผักไม้ไส้เขือกะ กำได้ 5 บาทวะ เปิ้นเลยเหมาซื้อเอาหื้อสตางค์ หื้อสตางค์เป๋นหลายปันน่ะ คนเฒ่านั้นยายนั้นไห้เลยอะ โอ้ ก็ป้อหนุ่มใจ๋ดีจากไหนมานี่เองอะ โอ้ อันนี้ก็เป๋นก๋านหื้อปั๋นจ้วยเหลือเฟื่อฟายเนาะ หนึ่ง ตาน ให้ปั๋นคือเอื้อเฟื้อเผื่อแผ่ เสียสละแบ่งปั๋น จ้วยเหลือสงเคราะห์ด้วยปัจจัยตังสี่นะ ทุนนะ คือมาปัจจัยก็ได้นะ หรือว่าหื้อทรัพย์สินสิ่งของหยังก็ต๋าม เปิ้นมีข้าวก็หื้อข้าวสารนี่นะ ตลอดจ๋นหื้อความฮู้ ความเข้าใจ๋ในศิลปวิทยาต่างๆ อี้นา ศรัทธาญาติโยมเนาะ ก๋านตานนี่บ่ใจ้ว่าตานก็หื้อตุ๊หื้อเจ้านะ ตานได้หมดเนาะ ศรัทธาเนาะ นะ แล้วข้อตี้สอง ปิยวาจา อันนี้กำอู้กำจ๋าเน่อหลวงเน่อ อู้อย่างฮักกั๋น นี่ คือกล่าวแต่กำสุภาพ เนี่ย บ่ใจ้ว่าอู้กั๋นแบบภาษาอัน นะ บ่าเก่าบ่าก่อนนั้นนะ เปิ้นว่าอู้จ๋าไพเราะ ปิยวาจานี่เจรจาอ่อนหวาน น่าฟัง จี้แจง แนะนำในสิ่งตี้เป๋นประโยชน์ มีเหตุมีผล เป๋นหลักฐาน เนี่ย จักจูงในตางตี้ดีตี้งามเน่อหลวงเน่อ บอกลูกบอกหลานจักจูงไปตางตี้ดี หรือว่าแสดงความหันอกหันใจ๋ หื้อก๋ำลังใจ๋กั๋นเนี่ย ศรัทธาญาติโยมเนาะ หื้อก๋ำลังจิตก๋ำลังใจ๋ หื้อฮู้จักอู้ หื้อเกิดความเข้าใจ๋ดี สมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น เกิดไมตรีนะ ทำหื้อฮักใคร่ปองดองสมานฉันท์ แล้วก็หื้อความเคารพนับถือ จ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋น แน่ดู ปิยวาจานี่นะ ได้หลายอย่างเน่อลุงเน่อ อู้ม่วนจ๋าหวานเน่อลุงเน่อ จะไปแซม จะไปปากหนัก จะไปยอยอะ ลูกหลานจะจังนะ แล้วเดี๋ยวก็ปิ๊นปุ๋ยเลงอะ อยู่ตี้นอนแบมแบมแบมไปเย็นเน่อลุงเน่อ ก็เดี๋ยวเขาถึงทำอาหารมาหื้อ ข้อตี้สามลุง อัตถจริยา แปลว่าหยัง ทำประโยชน์แก่เขา นี่ ทำประโยชน์แก่เขาก็คือจ้วยเหลือโดยแรงก๋าย แรงใจ๋ แรงปัจจัยหยังต่างๆ เนี่ยนะ แล้วก็ขวนขวายจ้วยเหลือกิจก๋านต่างๆ เน่อ บำเพ็ญสาธารณสุข บ่ใจ้ สาธารณประโยชน์นะ รวมทั้งจ้วยแก้ไขปัญหา และก็จ้วยปรับปรุงส่งเสริมในด้านจริยธรรม อันนี้เข้าท่าเนี่ย อัตถจริยาเนี่ยนะลุงเน่อ สุดท้ายลุง ข้อตี้สี่ สมานัตตตา นี่ สมานัตตตานี่ วางตนวางโตหื้อเสมอเปิ้นนะ หื้อเสมอกับปี้น้องจาวบ้าน คนใดนะ ศรัทธาญาติโยม มันเป๋นตี้ฮักเคารพนับถือ แล้วก็เป๋นคนตี้บ่ถือเนื้อ บ่ถือโต บ่ถือเนื้อ บ่ถือโต หมายความว่ายิ้มแย้มแจ่มใสเนี่ย คนขึ้นสู่ลุงหาเน่อ ครูบาอาจ๋ารย์เฮาก็เหมือนกั๋นนะ พระสงฆ์องค์เจ้าตี้เปิ้นเป๋นมหาเถระ ตี้เปิ้นมีบารมี ยิ้มแย้มแจ่มใส อู้จ๋าปราศรัย เป๋นกั๋นเองอะนะ โอ้ย กั๋นว่าลูกศิษย์ลูกหาก็เข้าใก้นะ สมานัตตตานี่เอาโตเข้าสมานเน่อ สมานคือทำโตหื้อเข้ากับเขาได้ คนเฮามันมีหลายระดับนะ ศรัทธาญาติโยม มีหลายระดับ อย่างตุ๊ลุงนี่ลากหญ้า สมมุติว่าตุ๊เจ้าพระนายเฮาก็อู้กั๋นต๋ามธรรมดากั๋น ก็ว่าตุ๊นใหญ่ตุ๊นตี้เปิ้นมียศถาบรรดาศักดิ์ ตุ๊ลุงก็บ่ใค่เข้าใก้เหมือนกั๋น ตุ๊ลุงก็อู้ มันกั๋วมันผิดหูปู้นน่ะ แต่ก็บ่ใค่เข้าใก้เหมือนกั๋นน่ะ จำเตยหลายระดับนะ ตี้มาตี้หลวงพ่อเนี่ย จำเตยก็เจ้าคณะพระครูต่างๆ เขาก็ โอ้ ไหว้สาเปิ้นไปตี้หลวงพ่อปู้นเอกอะ ทำโตหื้อเข้ากับเขา วางตนเสมอ เสมอต้นเสมอป๋าย ศรัทธาญาติโยมตังหลายเนาะ หื้อความเสมอภาค ปฏิบัติสม่ำเสมอกั๋นต่อคนตังหลายนะ ต่อคนตังหลายก็คือว่าหมายความมียศถาบรรดาศักดิ์ ก็คืออู้กั๋นแบบง่ายๆ ก็แบบกั๋นเองเองเนาะ บ่เอาเปรียบนะ แล้วก็เสมอในสุขทุกข์นะ ในสุขทุกข์ คือร่วมสุข ร่วมทุกข์ ร่วมฮับฮู้ แล้วก็ร่วมแก้ไขปัญหา เปื้อหื้อเกิดประโยชน์สุขร่วมกั๋น นี่ อู้สั้นๆ ว่าจ้วยในด้านทุน แล้วก็โดยของหรือว่าความฮู้ แล้วก็จ้วยโดยกำ ถ้อยกำนะ ถ้อยกำเฮานี่นะ แล้วก็จ้วยโดยก๋ำลังงานนะ ก๋ำลังงาน จ้วยโดยก๋านร่วมเผชิญ แล้วก็แก้ไขปัญหา นี่ จบ ศรัทธาญาติโยมตังหลาย ข้อความตี้ดีนะ อันนี้นะ ศรัทธาญาติโยมเนาะ ธรรมะเพื่อชีวิต ธรรมนูญชีวิตเนี่ย ตุ๊ลุงก็เอาในหนังสือมาว่า ก็ของครูบาอาจ๋ารย์ตังนั้น สักวันจะเอาของหลวงพ่อพุทธทาสมานะ แล้ววันปุธนี่จะได้แตนเปิ้นก็จะเสาะหาธรรมตุ๊อุ้ยนี่นะ ตุ๊อุ้ยหลวงพ่อบุญปั๋น ปุญญธัมโม นี่นะเนาะ โอ้ หลายวันเหมือนกั๋นนะลุงเน่อ กาของตุ๊ลุงนี่ก็สามเจ๊ากั๋นนี่นะ ผัดศุกร์เสาร์เหมาหมดอะ แล้วก็มาวันปุธมื้อคืนเนี่ยแม่กะ แลงวันผัดแม่กะ เป๊ะปิ้นหยังก็หลวงพ่อทำมีเบลอหยังเนาะ อู้กั๋นไปก็เอาแม่หลวงเขาปิ้น ป้อหลวงเขาปิ้นตี้ตั้ง เดี๋ยวจะเปิดสายนี่ไหน นี่ เอี้ย นะ ก็จะเปิดสาย ศรัทธาก็โทรก็เข้ามา เอี้ยกะ มีส่วนรวมด้วยกั๋นนะลุงเน่อ มีส่วนรวมด้วยกั๋น ฉะนั้นก็ญาติโยมตังหลาย ชั่วโมงแรกนี่ ก็จะได้ขอบคุณตังปี้น้องศรัทธา ตังคืนของป้อดมกั๋นเนาะ คืนของป้อดมตี้เปิ้นได้ถวายเวลา 1 ชั่วโมงด้วยกั๋นนะ ตุ๊ลุงก็บ่ได้ไปไหน วันเนี้ยฝนตกซิๆ ก็มานั่งเฝ้าสถานี อาจ๋ารย์พระครูเปิ้นออนไลน์หื้อตุ๊ลุงเปิดตั้งแต่เต็งมาละนะ เปิดธรรมะหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ ได้ฟังกั๋น แล้วก็เถิงเวลาตุ๊ลุงก็เข้ารายก๋าน มาอู้มาจ๋ากับศรัทธาญาติโยมนี่ก่ะ ตี้เปิ้นบ่ได้ไปไหน เพราะว่าวันนี้วันจักรี แล้วก็เป๋นวันฝนตกตวย วันจุ่มวันเย็นเน่อลุงเน่อ จุ่มเน่อเย็นใจ๋ ฝนตกมานี่ประหยัดไปหลายปันเน่อลุงเน่อ ก็อันพัดลมเฮาก็บ่ได้เปิด แอร์เฮาก็บ่ได้เปิด แล้วก็ซัมเมอร์เฮาก็บ่ได้เปิด ใส่น้ำลำไยอะ โปะโธ่ มันประหยัดไปจัดหลายแหละเน่อ เวลาว่า โอ้ เป๋นดีเอ็นดูตางปู้นได้ ตางอีสานตางใดน่ะ เปิ้นแจกน้ำกั๋นน่ะ อบต. เปิ้นแจกน้ำ น้ำสระน้ำหนองนี่แห้งหมดอะลุง น้ำประปาในหมู่บ้านก็บ่มีอะดู เดี๋ยวนี้ฝนตกมาก็ยังแควนหน่อยนะ ฝนตกมาแล้วก็แต่ยังแควนหน่อย โอ้ อันนี้สายใผมาเนี่ยก็เดียวกั๋นเน่อ เจริญปอน ฟังเลยเน่อเจ้า เออ ตางใดจ๊ะหา โยม แม่บัวขี้เจ้า โอ้ แม่บัวขี้เนี่ย เจ้า โป่งเป้าเนี่ยเนาะ มันฟังกั๋นเป๋นกลุ่มเป๋นก้อนนะ เออ ดีก่ะ เจ้า แม่บัวขี้ เออ อัน ฟังกั๋นจะหลาย ฝนตกหลาย เออ เจ้า ก็เหมือนกั๋นเนี่ยเนาะ ฝนตกอยู่เจ้า มืดอยู่เจ้า ดีก่ะ เจ้า ขอบคุณแม่บัวขี้นักๆ เน่อ เจ้า โอ้ ปี้น้องโข่งเป้ามาเป๋นสายแรก โข่งเป้านี่แม่บัวขี้นี่ก็เข้ากลุ่มกับแม่บัวเหลียวเขาก้า แม่โนนเขาก้า น้องต่ายเขาก้านี่หลายก่ะ ต๋อนนั้นเปิ้นฟังกั๋นหลายน่ะ อ้าว เจริญปอน ไหว้สาครับ โอ้ น้องเบลอะ ครับ ฟังแต่เจ๊าแล้วนะครับ โอ้ มีกำลังใจกับตุ๊ลุงครับผม ขอบคุณน้องเบลหลายๆ ก่ะเน่อ ครับ ไหว้สาครับ โอ้ ตุ๊ลุงครับ สาธุ น้องเบลนี่เปิ้นรายงานตั้งเจ๊าแล้วเนาะ เพลงออกแล้วเน่อ เด้อ น้องเบลนะ น้องเบลนะครับ ครับ เจริญปอน ครับ นมัสการครับ โอ้ ผม หลวงพ่อใหญ่เข้ามาแล้ว ฝนฮาเกี้ยวมาเยือนอะ ก่อนปีใหม่ฝนตกแล้วนะ แม่นๆ แต่ คาถาปานจ้อนเนี่ยสวดสามเจ้าก็ได้ โอ้โห ตุ๊ลุงมาสวดด้วยผมอะ โอ้ วันนี้นึกว่าบ่ออกจากมุมเลยนะ ก้า ตุ๊ลุงให้อยู่ในมุม ปืน เออ อยู่มุมแดงตลอดอะ ปืนดีๆ เนาะ ตกดีตกงามนะตุ๊ลุงเนาะ โอ้ แต่ก็มีกะฝนได้กะ โอ้ มันมีลม มันมีบ่าเห็บ หลังคาก็บ่ปึ้งนะตุ๊ลุงเนาะ บ่าลำไยก็บ่ก้น แต่กะ โอ้ สุดยอด ก่อนปี๋ใหม่ฝนมาแล้วเน่อ เออ มัน เม่าออกก็บนดอยว่าตุ๊ลุง ฮะ เม่าออกก็แมงเม่าอะ เม่าเตอ เม่าเตอครับ มันเม่าเตอ แมงมันก็เม่าเตอ โอ้ แมงมันนี่บ่ออกอะ มันเกือ แมงเม่าตอนเจ๊าผม 7 โมงเนี่ย มันออกปั๊ดตุ๊ นักแต๊นักว่าลุง เม่าหลวงเนาะ โอ้ นกจนก้านก็เตือน นกมันจะฮ่อนเซาะหาหลับ ก็ว่าฝนมันอ่อยเตอ ก็บ่ฮู้นะ แต่กี้ป้าน้อยตี้อยู่อันปู๊นน่ะ ฮะ อยู่ตี้อันหนองเจดีย์อะ เปิ้นโทรมาหาผมอะ ป้าน้อยชาญ ป้าน้อยชาญ เออ ป้าน้อยชาญนั่นน่ะ เปิ้นโทรมาหาผม ก็อู้กั๋นเจ็ดเมิน เปิ้นก็ว่า โอ้ วันนี้บ่าลางตุ๊ลุงบ่ออกจากมุมอย่างน้ำมุยอย่างกั๋นนี่นะ โธ่ ตื่นโต๊ะอะ เปิ้นมอบหมาย ออกมาต่อสู้ เออ ออกมาต่อสู้ แต่เจ้าแม่อำพันธ์โทรอะ ลุงยองเปิ้นอยากแตนต้านพระครูอภิวัฒน์เน่อ นี่นะ เออ ผมถึงจะเปิดฟังนี่นะ ว่าอัน ผมจะเปิดฟัง ไอ้ก็จากเออ มันจะได้ไปไหนเนาะ แม่นอะ ฟังธรรมะ เออ เปิดฟังมานะ อาจ๋ารย์พระครูเปิ้นไปยกยอดฉัตรตี้วัดกิ่วแลน้อย หลวงพ่อ เออ ในนามของแม่ฟอง แม่จันฟอง กิ่วแก้วเขา คุณเชิดพงษ์ กิ่วแก้วเขานะกะ โอ้ อันนั้นเปิ้นชอบไปทางพระธาตุพระเถิดเนาะ เออ อาจ๋ารย์ฟองเขานี่นะ เปิ้นเป๋นประธานใหญ่เนาะ พระธาตุ เออ แล้วก็ลงอุโบสถหลังใหม่ เป๋นหยังอะ ลุงก็มาเตศน์แตนนี่ก็ได้อยู่ ก็ส่วนรวมกั๋นเองนี่น่ะ ก็เอ๊ะ กับหลวงพ่อก็จ้วยกั๋น ก็แตนกั๋นไป ก็แตนกั๋นมา ลุงก็มีบารมีเพิ่มขึ้น อย่างว่าตะกี้นั่นน่ะ ตุ๊เจ้าต๋นใดถ้ายิ้มแย้มแจ่มใส มันก็เข้าท่าหน่อยละเนาะ รอยยิ้ม ศรัทธาก็อู้ดี ตุ๊เจ้าก็อู้ดี ถ้าอย่างคนมีประโยชน์ถามได้ซะก็นบน้อม เคารพนบน้อมก่อนเนาะ กราบไหว้ ยกมือไหว้เป๋นกำ เป๋นกำ ก็หื้ออู้กับหลวงพ่อเนาะ แล้วตุ๊ลุงยองกับผมเนี่ย ผมไหว้กั๋นแล้วเนาะตุ๊ลุงเนาะ โอ้ เป๋นหยัง ผมเนี่ยสไตล์กั๋นเอง อู้กั๋นไปเนาะ มันมีความสุข ครับ ถ้ามีแต่ความตุ๊กข์ อันอย่าไปฉีดวัคซีนโควิดเนาะ ตุ๊ลุงต้องฉีด ต้องฉีดก็ครับ เอาฉีดแล้วนะ เนาะ ครับ อยู่แต่อย่างเงี้ย ต้องมาเจอป้องกั๋นคนเดียวเอาเนาะ ครับ สาธุไหว้สาเนอะ โอ้ กำสอน กำพร กำเทศน์ โอ้โห สุดยอด หลวงพ่อบุญปันกระทง ตะกี้ก็เข้าท่าทุกข้อเนอะ สาธุ ครับ สาธุ หลวงพ่อมานิต ถาวโร เน่อ ส่งก๋ำลังใจ๋มา เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ อันนี้ อันแม่สมภัทรอะ เจ้า แม่สมภัทร เจ้า เออ ตำฝน ฝนตกหลายอะแม่ เออ ติดต๋ามตลอดเจ้า อ๋อ ดีกะ อากาศดีเนาะตุ๊ลุง เออ เย็นๆ ฝนตกอะ โอ้ ฝนตกอะ เต็มใจ๋แต๊ อันตกจัดหลายอะ มันได้คิวแล้วลูก เจ้า มันได้คิวแล้ว ยังใหม่ยังน้ำ ยังทั้งเหนียวทั้งจอมตอง มันทั้งเหนียว มันถ่ายลงดีๆ นะ เออ เอาไป เอ๊ะ เย็นมาติ๊มๆ ได้นะ น้ำท่วมโดยน้อย เอ๊ะ ก้า เอ๊ะ เจ้า ก๋ำลังใก้ มันลุงกะ น่ะ มันต้องจอมตองอะหยังนี่เปิ้นว่าน่ะ เจ้า ก็ยินดีเน่อ ก๋ำลัง ใจ๋ของตุ๊ลุงเน่อ โอ้ สาธุ สาธุ เจ้า แม่สมภัทร แม่ย้อยสันทราย หายไปเมินน่ะ เจริญปอน กราบไหว้สาตุ๊ลุง ป้อบุญมี มันเป๋น ครับ หมู่เฮาเนี่ยนะ ป้อบุญมี ฝนตกดีแต๊เนาะ เออ ฝนตกดีแต๊ อ๋อ โธ่ อ๋อ จุ่มเนื้อเย็นใจ๋อะ เนาะ ผมก็ชอบลุงหนาว นั่นกะ วันนี้ฮู้สึกว่าหนาว วัน พอลุงก็บ่ใจ๋ กะลูกก็เปิดตุ๊ลุงว่า ข้าพระครูตุ๊ลุงจะออกวันนี้ เออ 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 ครับ โอ้ ดีอะ ขอบคุณหลายๆ เน่อ ป้อบุญมี ครับ เป๋นกำลังใจ๋ตุ๊ลุงเน่อ โอ้ เป๋นกำลังใจ๋ตุ๊ลุง แล้วตุ๊ลุงมานี่โตย สาธุ ไหว้สา ลูกตุ๊ลุง ไหว้สา ไหว้สา ป้อบุญมีก็เสียงป้อยจะดีเน่อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่พลอย แม่พลอย เจ้า แม่พลอย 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 พอดีเบอร์นั้นมัน อัน แบตมันเสี่ยงเจ้า ชาร์จแบตเลยเอาเบอร์นี้โทร มันเป๋นหยังอะ เจ้า สีถ้อย ฝนตก ดอยสะเก็ด เออ หนาว ฝนตก อากาศเย็นเจ้า แม่นน่ะ แม่นน่ะ เจ้า ฟังตุ๊ลุงเมื่อแต่เจ๊าแล้วเจ้า เออ ขอบคุณแม่พลอยหลายๆ เด้อ เจ้า เออ แม่พลอย สีถ้อย ฝางนะ โทรมาเป๋นก๋ำลังใจ๋ เอ้า โทรเข้ามา โอ้ บ่ได้บอกเบอร์โทรหอ 089-955-6506 ตุ๊ลุงก็ลืมไปหอ เจริญปอน ครับตุ๊ลุง โอ้ ป้อน้อยบุญปานนะ ครับผม โอ้ ฟังหาตุ๊ลุงเน้อ ดีใจ๋ตุ๊ลุงออกวันนี้ เออ ป้อน้อยฟังเจ๊าแล้วเนาะ ครับ ฟังเจ๊า ได้ยินพระท่านพระครูบอกวันนี้พระท่าน อันจะขอตุ๊ลุงมาแตนนี่ โอ้ ดีใจ๋ อันเจ๊าก็ฝนตกนะ ก็ตุ๊ลุงก็รออยู่เนี่ย นี่ก็สร้างไปหน่อยละ สร้างละ สร้างเม็ดละ อันเจ้าก็ไปบวชเณรอยู่ก้า ครับผม ประกาศลงมาเมื่อเตี้ยงเนี่ย เออ นั่นกะ นั่นกะ หันมา ครับผม จงดีมันส่งไลน์มาหื้อผ่ออยู่นี่ คุณจะไลน์ได้ ผมกราบไหว้สาครับ อ้าว ขอบคุณเน้อ สาธุ ป้อน้อยบุญปัน แม่สายลุงเขาก็ฮอมกุนตุน กุนตุน ตุนในปันปันนะ โอ้ เปิ้นแรงสนับสนุนเปิ้นหลาย เฮ้ย เจริญปอน สาธุ กราบนมัสการเจ้านะ อาจ๋ารย์ชัยวัฒน์ เออ บ่ บ่ แม่อินทนิล แม่สุน้อย เมืองฝางนะเจ้า โอ้ แม่อินทนิล ป้าด ก็ฝนตกตั้งแต่เมื่อคืนวันศุกร์มาน้อยๆ แล้วเมื่อวันเสาร์แหมสองสามน้อย โอ้ พอเมื่อคืนวันเสาร์มาแหมมันติดวันค่ำอยู่เนาะ อันนี้ก็ฮะ แต่ว่าก็วันค่ำ อันนี้ก็วันค่ำอ่ะ ฝนตึ้งไปแย้งอ่ะ โอ้ เปิ้นหลายหาได้กั๋นนะ มันก็เย็นขนาดแม่สุน้อย ดีละ ดีละ มาหันตะวันกำแล้วใส่ได้เป๋นโควิด หมู่ตะวัน จุ่มเน่อเย็นใจ๋แต๊ๆ เออ โธ่ ได้ยินท่านอาจ๋ารย์นั้น ท่านพระครูอภิวัฒน์นั้น ท่านนี้ว่า โอ้ ท่านอาจ๋ารย์ชัยวัฒน์จะได้ขอท่านอาจ๋ารย์ชัยวัฒน์มาจัดโตยแตน โอ้ ได้เหมาหลายวันเลยเนี่ย รักษาสุขภาพพวกนี้เจ้าท่าน เจ้า สาธุ กันน้ำอุ่นน้ำมันอย่างพ่อง เออ ตึงเกมพ่อง เนี่ย อากาศเย็นๆ เนี่ยได้หลายวัน นั่นแหละ แล้วก็ติดตามทุกตนทุกองค์นะเจ้า เจ้า สาธุ ให้กำลังใจ๋นะเจ้า สาธุ โธ่ เจ้า กราบนมัสการเจ้า สาธุ สาธุเจ้า ตุ๊ลุงก็ตึงได้ไปไหน แล้วก็สนองงานครูบาอาจ๋ารย์ตลอดนะ ตึงเกมทาไว้เนี่ยเนาะ เอาแถมสายหนึ่ง เดี๋ยวหยุดหื้อกำ เจริญปอน สายสุดท้ายนะ โอ้ แม่จันเรือนใส โอ้ โอ้ แน่นอกแน่นใจ๋ หายฮ้อนไปเลยนะ แม่นน่ะ แม่นน่ะ โธ่ ติ๋มใจ๋ได้ก็อย่างแม่ว่านะกะ มันมีกะฝุ่นร้อนๆ ฝนร้อนๆ มีลมอย่างอี้ใครได้กะ เออ กันอย่างนั้นสุโขทัยนะ แล้วก็โคราชบ้านของอาจ๋ารย์นิพนธ์ปู้นน่ะ ปุ๊ดตัวยกเป๋นหลังเป๋นหลังอะแม่ ก็ไม้หักละกูด อันนั้นมันก็ได้เนาะ ตี้ โอ้ ประหยัดอันก้าไฟฟ้า ก้าน้ำมันก็ไว้จัดหนักอะเนาะ โอ้ แต่ว่าเน่อ แต่เดี๋ยวนี้ตึงเป๋นแม่บ่ได้ใส่น้ำน้ำใยนะ เออ แน่นอกแน่นใจ๋ได้ก่ะ โอ้ ติ๋มใจ๋แต๊ ไหนอยู่นี่จุ่มเย็นแต๊นะ เออ กำปันกำหมื่นก็บ่กิ๋นนี่ ไปกิ๋นยาหนูน้อย เอาดิ พอดู ว่ากิ๋นได้นะ เออ เอ้ย เหมือนเขาเปิดพิสดารนะกะ อายุยืนหมื่นปีก็ได้กิ๋น น่ากลัวแต๊ แต่กิ๋นเนอะ ตุ๊ลุง โอ้ ขอบคุณนะแม่เน่อ เจ้า สาธุ เจ้า เจ้า เอาละ เอาหื้อตึกอี้ก่อนเนาะ ศรัทธาเนาะ เอาหื้อตึกอี้ก่อน กำเดียวเฮาก็มาต่อกั๋นชั่วโมงตี้สอง ก็ขอบคุณตางป้าดมก่อนเน่อ บ้านทุ่งเรดิโอ เปิ้นถวายเวลา 1 ชั่วโมง โอ้ ขอบคุณ ว่านี่ เจ้านี่มานั้น ตางฝายหินเปิ้นก็กั๋วว่าฝุ่นตกฟ้าฮ้อง น้องเบลเขาเปิ้นมาฟังพี้โด มาฟังงานของป้าดมพี้โด ฟังอาจ๋ารย์พระครู อ้าว ก็อันจ๋าอันย่างหื้อกำก่อนเนาะ ก็เดี๋ยวมาปะกั๋นชั่วโมงตี้สอง ก็เดี๋ยวจะเปิดเพลงดอยนางแก้วเน่อ เกมมาเน่อ ดอยนางแก้วนะ มิถุนาเนี่ย พฤษภามิถุนา เอาจะไปนะ ในก๋านขับร้องของคุณหน่ง คุณหน่งเนี่ยเนาะ อภิญญา แล้วก็สุมิตรา พรหมมินทร์ เปิ้นฮ้องไว้นะ เปิ้นฮ้องไว้แล้ว ก็เดี๋ยวถ้าฟังเน่อ อ้าว ยอบยั้งต่ออี้ก่อนเนาะ เจริญปอน อยทุ่ง คู่ธาตุบรม